ฮักแพงจะบ่ทนออกมาเคลื่อนไหวฟาดกับช่องต่อๆ ชื่อดัง ที่กุเรื่องขึ้นมาจนสร้างให้ฮักแพงมีความเสียหายเกิดขึ้นในสื่อสังคมออนไลน์ไปแล้ว ทักทายสวัสดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันเรื่องเดือดเรื่องฮ้อนกลางดึก ท่านผู้ชม FC แฟนคลับ โดยเฉพาะ FC แฟนคลับน้องฮักแพง วรัญญาพร FC ของเจบ่าวลาวทั้งสองฝั่งของ ผู้ใดยังบ่ทันนอนก็สามารถเข้ามากดไลค์กดแชร์ เข้ามาเบิ่งแลกเปลี่ยนคำคิดคำเห็นนำกัน เรื่องราวเหล่านี้เฮาจะจัดการแนวใดให้มันจบลง บ่ให้คนแบบนี้เคลื่อนไหวอยู่ในสื่อสังคมออนไลน์ได้ เป็นช่วงระยะ 2 ปีที่น้องฮักแพงเจอช่องต่อๆ คนนี้โจมตีใส่ฮ้ายป้ายสีมาตลอด ส่วนใหญ่แล้ว 99% จะเป็นเรื่องที่บ่มีมูลความจริง แต่ว่ามันก็สร้างเรื่องขึ้นมาโจมตีต่างๆ นานา ก็บ่เห็นผู้ใดจะออกมาเฮ็ดหยังจักอย่าง คันกรณีว่าจะเฮ็ดแจ้งความ มันก็คงจะติดคุกติดตาราง ถูกปรับใหม่ใส่โทษไปตั้งนานแล้วแหละ แต่อันนี้บ่มีผู้ใดเฮ็ด บ่มีผู้ใดสนใจ บ่มีผู้ใดหัวซา เพราะว่าน้องฮักแพงก็บ่แม่นบุคคลที่สำคัญอีหยัง อยู่ในวงของเพิ่นอยู่แล้วเนาะ ก็สิแม่นเป็นศิลปินบ่แล้วก็แก๊กปลายแถวหั่นละ คันกรณีว่าเป็นผู้สำคัญ เป็นคนสำคัญ เพิ่นก็คงจะจัดการไปตั้งนานแล้วละ ท่านผู้ชม FC แฟนคลับ น้องฮักแพงออกมาโพสต์ว่าจั่งใด เดี๋ยวสิอ่านสู่ฟังกันแล้วกันเด้อ ฮักแพงมาโพสต์ว่า เรื่องอื่นทนได้ แต่เรื่องที่เอื้อยแต่งเรื่องมาพูดเสียๆ หายๆ แบบนี้ หนูบ่ทนค่ะ หนูตั้งใจมาทำงานหาเงิน บ่เคยทำให้ใครเดือดร้อน หนูไม่ใช่ว่า หนูไม่รู้ว่าพี่เป็นใครนะ ขอบคุณตลอดระยะเวลาที่ผ่านมา ที่พี่สอนให้หนูมีความอดทน แล้วสาเหตุอีหยังจึงเฮ็ดให้น้องฮักแพงออกมาโพสต์ว่าแนวนี้ น้องฮักแพงก็แคปเอาของช่องต่อๆ ผู้หญิงคนนี้แหละ มาลงพร้อม โอ้ย มันแต่งเรื่องยาวเหยียดเป็นหน้ากระดานหนึ่งเลย เดี๋ยวเจบ่าวลาวสิอ่านสู่ฟังกันแล้วกัน มันสมควรให้น้องฮักแพงออกมาฟาดเดือดหรือบ่ เดี๋ยวสิอ่านสู่ฟังเด้อ ตั้งใจฟังกันแล้วกัน มันขาดวรรคขาดตอนเนาะ บางคำก็ขาดหายไป เจก็สิพยายามเดาเอาหั่นละ มันไปเขียนมื้อนี้แหละ ข่าวน่ะ อยู่ช่องต่อๆ ของมันว่า มีชาวบ้านที่บ้านในหมู่บ้าน หมายความอยู่ในบ้านของน้องฮักแพงนั่นละ ทักมาหาข้อยว่าซั่น ทักมาหาคนคนนี้ละ ย้อนว่าทนเห็นความอกตัญญูของหางเครื่อง ก็หมายถึงตัวน้องฮักแพงนั่นแหละ ของหางเครื่องที่ฮ้องเพี้ยน แต่อยากดัง ให้ข้อยฟัง หลังๆ มา มันบ่สนใจพ่อแม่มัน ว่าซั่นเด้ มันบ่สนใจพ่อแม่มัน พอบ่มีงาน กลับมาบ้าน เสียงมันด่าพ่อด่าแม่ ดังลั่นบ้าน ว่าซั่น บอกมันเมื่อยๆ แล้วกะเมื่อย ว่าซั่น พ่อแม่บอกให้มันเก็บเงินไว้บ้าง อย่าไปกินไปเที่ยวกับหมู่หลาย ตอนมีเงินให้เขากะดีกับเฮาอยู่ดอก พอมีปัญหาอีหลีกะเห็นแก่โต บ่คือพ่อบ่คือแม่ ว่าซั่น แทนที่อีหางเครื่องฮ้องเพลงเพี้ยน มันสิฟัง กลับมาด่าพ่อแม่มัน เกาะมันกิน เฮ็ดให้มันต้องลำบากหากินแต่น้อยๆ ป้าข้างบ้านมันเว้าเสริมอีกว่า อีนี่เคยโดนตาแท้ๆ ลวนลามตั้งแต่ ป.4 ว่าซั่น ชีวิตน่าหดหู่มาก แต่มันกะประชดชีวิตไปเป็นเด็กนั่งดริ้งว่าซั่นเด้ แต่อีหยังนี่ แต่นี่ แต่ ป.6 บ่ ใจเลยแตก มีผัวคือบักเสี่ยนั่นตั้งแต่มัน 13 ปี จบการเล่านิทาน นี่กะสอยว่าซั่น โอ้โหย ปั้นน้ำให้เป็นตอน ระดับน้องฮักแพงวะ จะมีความชั่วความฮ้ายส่ำกับที่เจ้าเขียนมานี่ ข้อยคิดว่าคงเป็นไปบ่ได้ น้องเป็นคนสาธารณะ น้องเป็นคนเล่นโซเชียล แล้วยุคทุกมื้อนี่เป็นยุคโซเชียล เล่นแอปฟงแอปฟ้าอีหยังต่างๆ ต่อๆ แต่ๆ โอ้ย คันกรณีว่าฮักแพงด่าพ่อด่าแม่ดังโป้งๆ ลั่นบ้าน คนข้างบ้านเขาก็คงออกมาโพสต์ อัดคลิปออกมาโพสต์เรียบร้อยแล้วแหละ ว่าพฤติกรรมของน้องฮักแพงเป็นแบบนี้ เขาคงแจ้งมาหาทางวงแล้วล่ะ เขาคงบ่ปล่อยน้องฮักแพงเข้ามาโลดแล่นอยู่ในแวดวงการหมอลำแบบนี้ดอก จักเอาสมองส่วนใดคิด ผู้เป็นพ่อเป็นแม่ คนในครอบครัวเจ้าของช่องต่อๆ นี่ ก็สิแม่นนิสัยคือกัน คันกรณีว่านิสัยคือชาวบ้านเขานะ ก็คงจะทักไปห้ามลูกห้ามเต้าแล้วล่ะ ก็คงจะบอกจะสอนลูกเต้า อย่าสู่ไปเฮ็ดหยังให้เพิ่น อย่าสู่ไปเว้าไปว่าหยัง เขาบ่ได้เฮ็ดหยังให้เจ้าเด้ เจ้ามักอุ๋งอิ๋ง เจ้าก็เชียร์อุ๋งอิ๋งไปติ บ่มีไผห้ามเจ้า เจ้าเชียร์จนตายคานั้น เจ้าก็เชียร์ไปโลด เชียร์อุ๋งอิ๋ง มาใส่ฮ้ายป้ายสีบอสโจ มาใส่ฮ้ายป้ายสีน้องฮักแพง เพื่อหยัง เพื่อหยัง บอสโจก็พ่ออุ๋งอิ๋ง ฮักแพงก็คือน้องสาว แล้วก็เป็นลูกวงของบอสโจ เจ้าพยายามที่จะแบ่งแยกให้บอสโจไปเข้าข้างฮักแพงให้มันได้ และจะแยกอุ๋งอิ๋งออกไปซั่นหวา คันเจ้าฮักแท้นะ เจ้าบ่ควรเฮ็ดแบบนี้ คันเจ้าฮักอุ๋งอิ๋งแท้นะ อันนี้เจ้าเฮ็ดให้อุ๋งอิ๋งเสื่อมเสีย เสื่อมเสีย จักหน่อยหนึ่งเห็น FC ศิลปินคนอื่นก็สิมาโจมตีเจ้าว่ากล่าวหาว่าเป็น FC อุ๋งอิ๋ง FC อุ๋งอิ๋ง ศิลปินเสื่อมเสียเพราะเจ้านี่แหละ โอ้ย คนเฮาก็ได้ เบิ่งหน้าตากะ คันสิว่าอึ่งกะมันหรูมันหรา เป็นคางคก ภาษาบ้านข้อยก็เอิ้นว่าคันคาก คันคาก คันคากอึด คันคากหิว เจาะเกาะผู้นั้น เจาะเกาะผิดผู้นี้ จนเฮ็ดให้วงเขานั่น เดี๋ยวเจ้า บอสโจเว้าแล้วเด้อ จะไปไล่ฟ้อง เบิ่งคลิปใด คันมันเข้าข่ายข้อกฎหมาย จะฟ้อง เดี๋ยวฮอดมื้อนั้นมานี่ เขาคงจะบ่ฮับดอก ไหว้สวยรวยกระเช้าน่ะ เอาขี้หมาอันแปดใส่ปากเอามาโลด ให้มันหยุดเว้า เอ้า คลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้ก่อนนอน ฝากทุกคนกดไลค์กดแชร์กดติดตามไว้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำคิดคำเห็น อยากคอมเมนต์เกี่ยวกับเรื่องนี้ หรือว่าเนาะ อยากส่งกำลังแรงใจให้น้องฮักแพง ก็สามารถส่งผ่านมาช่องเจบ่าวลาวได้ มื้ออื่นนี้จะมาติดตามอย่างใกล้ชิด ว่าจะมีเรื่องราวอิหยังเกิดขึ้น ฮักแพงจะเคลื่อนไหวแนวใด หรือว่าจะเข้าโรงพักไปแจ้งความ ก็ให้กดไลค์กดแชร์ กดติดตามช่องของเจบ่าวลาวเอาไว้ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้ตลอดไป สำหรับคลิปนี้ฝากไว้ส่ำนี้ก็แล้วกัน สบายดี